พี่น้อง วันที่ 27 มีนาคม 2569 นี้ ข้อยมาเชิญชวนพี่น้องเข้ากลุ่มปิดคอนเสิร์ตกลางทุ่ง ปิ้งปลาหาปูของหัวหน้าบูธจักรพันธ์ลำเพลิน แฮปปี้เบิร์ธเดย์วันเกิด แฮปปี้เบิร์ธเดย์เพิ่น พี่น้องเอ๋ย มื้อนั้นตามตารางงดรับงาน เพราะว่าจะเป็นฉลองวันเกิดหัวหน้าบูธไง บัดนี้นี่วันเกิดเพิ่นก็มีกิจกรรมให้ม่วนให้ซื่นกัน สิไปสูบปลาพี่น้อง อยู่อันนาเพิ่นนั่นล่ะ ไปสูบปลา บัดนี้ก็มีมินิคอนเสิร์ตพร้อม แล้วก็มีกลุ่มปิดให้เขาไปเบิ่งพร้อม ไปอวยพรเพิ่นพร้อม ปกติวันเกิดหมอลำนี่ส่วนใหญ่เนาะ ส่วนใหญ่ข้อยก็สิเห็นก็สิแจกเบอร์หมายเลขบัญชี แล้วก็โอน แม่ๆ ก็โอนเข้า แล้วพวงมาลัยก็จะแดงจึ่งขึ่งไปมอบกันอยู่เทิงเวที อันนั้นก็เป็นลักษณะหนึ่ง แต่ลักษณะของหัวหน้าบูธนี่ เพิ่นสิให้เข้ากลุ่มปิด เชิญพี่เชิญน้องเข้ากลุ่มปิด ถือว่ามาอวย เข้าไปอวยพรวันเกิดให้เพิ่นพร้อม บัดนี้เพิ่นก็บ่อวยพรซื่อๆ เพิ่นก็มีกิจกรรมสนุกสนานให้เบิ่งพร้อม มินิคอนเสิร์ตแสดงนั่นแสดงนี่ สูบปลากันม่วนซื่น ทีมงานซานเล้าบันเทิงศิลป์กันไปกันแตกโคบโคบ อยู่หนองปลาเพิ่นพี่น้อง ไปม่วนไปซื่นนำกัน แล้วก็ไปอวยพรวันเกิดให้หัวหน้าบูธพร้อม จักปีแล้วเนาะหัวหน้านี่เนาะ จะแม่นเก่งให้เนาะ อายุบ่ทันใดก็เป็นฮอดผู้บริหาร เป็นเจ้าของวงแล้วพี่น้องเอ๋ย แต่ก่อนนี่ อุ้ย การจะเป็นเจ้าของวงนี่ยากมากๆ นะ ถ้าไม่ได้สืบฮอยตาวาฮอยปู่ คุณปู่เป็น คุณพ่อเป็น คุณลูกเป็น จะมาตั้งเอง อู้ ยากสมัยก่อน สมัยนี้ก็ได้ดอกพี่น้องเอ๋ย หัวหน้าบูธนี่สุดยอด ออกมาซานเล้าบันเทิงศิลป์นี่ ปีที่ 4 แล้ว งานกะอุ่นหนาฝาคั่งติดๆๆๆๆ กันเลยเด้อพี่น้อง วันที่ 17 นี่บาไว้ก่อน ว่างไว้ก่อนซื่อๆ เด้ เพราะว่าสิมีกลุ่มปิดแฮปปี้เบิร์ธเดย์วันเกิดของหัวหน้าบูธจักรพันธ์ลำเพลิน วันที่ 27 มีนาคมนี้ บัตร 139 บาท เข้าไปนะ กลุ่มปิดนะ ชื่อบัญชีนายกิติศักดิ์ แสนหัวสร้าง ว่าซั่นว่า หัวหน้าบูธว่า พี่น้องเอ๋ย แฮปปี้เบิร์ธเดย์จักรพันธ์ลำเพลิน อวยพรล่วงหน้าเด้อหัวหน้าเอ๋ย ให้เจ้าฮุ่งเฮืองเหลืองเหลี่ยมเด้อ ให้ค้ำให้คูณ เพิ่มพูนไพศาลบริวารพร่ำพร้อม คนน้อมนับถือ เงินคำอย่าได้ขาดมือขาดถงขาดไถ่ ให้ได้อยู่บ้านหลังใหญ่ปราสาทเงินปราสาทคำ ข้อยข้าแห่นำเป็นหมื่นเป็นแสน สายข้อสายแขนสุดแขนสุดศอก ผู้ข้าสิบอกให้เจ้ามีอายุวรรณังสุขังพลังเด้อ สาธุ ฮุ่งเฮืองเหลืองเหลี่ยมมั่นยืน มั่นยืน การงานราบรื่น ประสมหวังแท้ทุกประการเด้อ คิดฮอดเงินให้ไหลมากอง คิดฮอดทองให้ไหลมาเข้าเต็มกระเป๋าอึ้งตึง อึ้งตึง เงินแสนให้ตกอยู่กลางบ้าน เงินล้านให้ตกอยู่กลางเวที กอบเอาหอบเอาไปแสดงทางใดก็ได้ ยามเจ้าขึ้นฮ้านให้โดดเด่นเทิงเวที ให้มีแต่คนฮักคนชมนิยมชมเจ้า เงินคำให้ไหลเข้าล้นกระเป๋าแน่นอัง ให้ได้นั่งเป็นเจ้าคนเว้าซาลือ ปังปังดังดัง รูปหล่อไปตลอดกาล เสียงดีตลอดกาล พี่น้องเอ๋ย หัวหน้าบูธจักรพันธ์ลำเพลิน เข้ากลุ่มปิดด่วน วันที่ 27 มีนาจะสูบปลากับมินิคอนเสิร์ตปิ้งปลาหาปูกลางทุ่งนะ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ